ตั้งใจเด้อ อุทิศบุญกุศลให้คุณแม่คุณยายเฮา เอ มื้อนี้ศรัทธาเก็บกระดูกก้าง ได้ตบแต่งกองกุศล ให้แก่คนที่ตาย ได้หยาดมายังน้ำ ยามผู้ตายเพิ่นตกต้อย ให้มีบุญคุณค่า หาผู้ตายเพิ่นเลิศแล้ว ให้สุขล้นยิ่งกว่าหลัง เพราะผู้ตายเป็นที่ตั้งปฐมเหตุปรารภ ว่าบางคนจัดงานการพิมพ์นับเป็นปี บอกว่าในวันที่นี้เป็นวันรวมวงญาติ ประกาศไปให้ฮู้ทั้งใกล้และไกล ต่างก็ได้มาร่วมทำเกียรติ ทั้งสหายมวลมิตรกับพ่อกระเทินเชิญเจีย จังว่าเครือวงนั้นมารวมกันมากหมู่ ดูว่าความเพียรพร้อมมีเนียนกะเกียนตัง เจ้าภาพเป็นผู้ตั้งศรัทธาใหญ่ใจต่อ ละโหผลทานจังมันอัศจรรย์ยิ่ง เว้าตามจริงการทำสร้าง หากคนตายนั้นทำยาก หากว่าเงินบ่พร้อมบกพร่องสู่แนว เมื่อมีเงินพร้อมแล้วต้องมีส่วนศรัทธา ในทั้งวงศาลูกทุกคนก็เห็นพร้อม จังสิหลอมกันเข้าเป็นกองบุญก้อนบักใหญ่ กะ 3 วันแล้วใช้ทำบ่ได้ถอยหยัง อุปมาอีกครั้งก็คือดังกับกิ่งไฟ ต้องอาศัยสามเสา เพิ่งพิงสามเสา จังสิข้างหม้อข้าวหม้อหุงแกงตั้งเที่ยง บ่สัญญาณกะเทเดคือดังเสา บ่ครบสาม ศรัทธาเอ้ย น้อ เอาการทำบุญมื้อนี้ ขอนิมนต์แล้วนะน้อ โยมพ่อเพิ่นใจใส ขอขอบใจนิมนต์ฉันหลวงพ่อจันทร์ได้มาร่วม ยามเป็นงานบ่มีความคิดฮอดกันนั่นดีเนี่ย อันไมตรีข้อยและเจ้า ขอให้มั่นอยู่คงเด้อพ่อใหญ่ปู่หลอดเอ้ย พี่น้องบ้านทั้งกวางเอ้ย เอาความจริงว่าไว้ของเข้าสู่การแสดง สิขอแปลงคำจาว่าเอ่ยเฉลยเอิ้น สิขอเรียกขอเอิ้น เอิ้นดวงวิญญาณญาผู้เตรียมไทยสูง ญาผู้ตายไปแล้ว โอ้ โอ้ย เชิญไปมากินข้าว เอาบุญเอ้ยนำลูกแน่ มาเด้อ พาเจ้าก็ได้แม่เอ้ยแน่ มาไว้ไว้มาฟ้าวฟ้าวผมขอ เพิ่นนั่งคอย เพิ่นนั่งคอย โอ้ย โอ้ย น้อม น้อม มา มาเด้อ ดวงวิญญาณแม่ย่าพุทธเอ้ย เอ้ย แม่หยังก็แม่ แม่ท้องยุ่นเนาะแม่เนาะ ข้อยก็จื่อเจ้าบ่ได้อีแม่เอ้ย เอาแม่นเจ้าอยู่ฟากฟ้าพรหมโลกไกลสุด ขอหยุดเสวยเทียบแต่ล่วงคืนมาบ้าน มารับเอากุศลสร้าง กินทานเอ้ยลูกเจ้าแน่ เอิ้นเด้ มาไว้ไว้มาฟ้าวฟ้าวของของ เพิ่นนั่งคอย เพิ่นยกคอย โอ้ย โอ้ย น้องนา ำใส่สอนคนดีนี่หนอ จากแล้วหนอ ไม่หวนกลับคืนมาหา รอยลูกหลานได้ทนทุกข์กลืนน้ำตา เป็นกำพร้าอีกกำพร้อย แสนน้อยใจ มาบัดนี้ เหลือเพียงแต่ลูกชาย แม่มาตายจากไป ใจทวิน ตื่นเช้ามานั่งสุกาน้ำตาริน แม่มาสิ้นจากไป แสนน้อยใจ แม่ย่าเอ้ย เจ้าตายไปบ่เห็นหน้า จักไปดีหรือไปชั่ว ไปนรกหรือว่าไปเมืองสวรรค์ ลูกเต้านั่งอยู่นี่บ่เห็นหม่องมีแม่ไป เหลือแต่อัฐิไว้ ลูกชายไว้ บ่ได้เบิ่ง ตาตา โอ้ และคุณงามความดีแม่เฮาทำเอาไว้ ฝ่ายผูกแขนและเงินทองพ่อแม่ทั้งหลาย ลูกทั้งหลายเพิ่นมาทำทานให้ ขอให้เป็นบันไดเงินบันไดทองให้ย่าเจ้าเที่ยวไต่ ไปสวรรค์ชั้นฟ้าพุ้นเด้อเจ้า ย่าผู้ตายนอนอยู่ นอน จั่งว่าสาธุเด้อ ดวงวิญญาณแม่ผู้เจียมไทยสงฆ์เอ้ย น้ำเพียงคอให้แม่ยังมาเด้อ น้ำเพียงฝั่งน้ำให้แม่ลอย โอ้ ไว้เมาของบุญสร้างสินทานของพวกลูกในมื้อนี้ ขอให้ได้กำลังหมาย คันฝนตกให้เจ้าส่งฮ่มมา คันแดดหัวลมมาให้เจ้าส่งฮ่มไพร มา มาเด้อ โอ้ คันมันหัวลมมาให้เจ้าส่งฮ่มไพร คันมันแดดฮ้อนฮ้อนให้จอนเข้าฮ่มโซ ได้ยินของฟ้าเว้าให้เจ้าเพิ่นมาสา มาแม่มาเร็วไว้หล่อนมาอย่ารอดซา อย่าเอาเสื้อเอาซาสำหรับมาไว้ท่าแซ่ อยากได้หยังเอาไป มวลพี่น้องคนที่จัดแจงให้ตามเจ้าปรารถนา หากว่าดวงวิญญาณคุณแม่ย่าผู้เจียมไทยสงฆ์ มาฮอดบ้านจังสี่ ตัดถ้อยรับพรฝากก่อนเด้อ ก่อนเด้อ ยะถานั่นก็ว่าส่งให้ผี ส่วนสัพพีนั่นล่ะโยมผู้ฟังตั้งใจรับเอาละตอนนี้ บัดนี้โมทนาน้อมของทานพร้อมหมดทุกแนวท่วงที ดวงวิญญาณคุณแม่ย่าผู้เจียมไทยสงฆ์ ไล่เด้อ มีประโยชน์เด้อ สี่ คันมันมีบางผู้ตะไล คันมันมีเตรียมไว้จุดต้อนรับจักบังแหน่ จักบังแหน่ คันบ่มีแพ้แท้ตีพอ ให้แม่โยมท่านเดิมศรัทธา อยู่ดีมีแฮงทุกคนเจริญเด้อ จบที่เพียงนี้ก่อน จำเลยจำจรมาวอนหา จากเลยจากไกลใช่จากลา แล้วพบกันโอกาสหน้า ข้านิมนต์ สาธุ ถืกลอตเตอรี่รางวัลที่ 1 เบิดบ้านเบิดเมือง แล้วก็นิมนต์มาเทศน์ฉลองลอตเตอรี่เด้อโยมเด้อ ต้องผู้อยู่ เอาไปแล้ว บ่หาแต่เป็นแต่ตาย ยังเป็นเรื่องตายให้ยืนยืน เรื่องร่ำเรื่องรวยไหลมา ไหลกองทองไหลมา ผู้หลวงพ่อนี่ก็ยื่นมาหลังกันเลยก็ได้ เอาลูกเต้าเหล่าหลานอย่าออกไปทางนอก มาแสดงความเป็นเจ้าของไทยธรรม อยู่ทางพุ้นก็มีอยู่ดอก มาอยู่ใกล้ๆ เคียงกันเทศน์ไทยธรรมเฮานี่ละ หน้าคนสวย สัญญาไว้สมองเยี่ยมไร้เทียมทาน กากันอันดับหนึ่งทุกด้านเกรด 4 ทุกวิชา มารดาบิดาได้พึ่งพาอาศัย ที่สำคัญพึ่งพาอาศัยเจ้าของได้ ดูแลเจ้าของได้ เกิดมายังมีปัญญา ทำลายปัญหาเด้อลูกเด้อ จุงลูกจุงหลานมากินมาทาน ดีใจที่ได้พระเดชพระคุณหลวงพ่อมานำ ผมจะได้มาปีละเทื่อสองเทื่อผม เขตแว้งน้อย ไปเห็นบ้านใกล้ๆ กันก็งามคือกัน บ้านโนนงิ้ว บ้านท่าวัด ยิ่งได้ไปร่วมตัวกันนำอำเภอเองครับผม สาธุ ขอขอบคุณพ่อวิดีโอเด้อ ติดตามช่องของเพิ่นแน่ ชื่อว่าช่องจังได๋บุ เบิ่งแล้วก็กดติดตามให้เพิ่น เพิ่นบ่ได้ถ่ายเฉพาะพระเทศน์ ถ่ายหลายเรื่องหลายราวที่เป็นสาระในการดำเนินชีวิตของพวกเฮาวัฒนธรรมอีสาน ขออนุโมทนายูทูบเบอร์ที่มาถ่ายมื้อนี้ ขอให้มีสุขภาพแข็งแรง มีสติปัญญาอันเฉลียวฉลาด รู้เล่าเท่าทันเหตุการณ์ ขึ้นรถลงเรือไปเหนือล่องใต้ปลอดภัยทุกเส้นทางนะโยมพ่อเด้อ ก็ถึง โอ้ ผ่านกันมาให้แต่ที่แรกสิใกล้เนาะ จะได้เสร็จเรือนะ ยามาฝากทุกคนนั่นล่ะเนาะแม่เนาะ โอ้ย จังสิให้วัด วัดอันนี้ วัดอันนี้ดี ยอดไป มีหมู่เจ้าไว้นี่ มื้อนี้เก็บทำเวลาไม่ได้เนาะ สำหรับช่วงผูกคอต่อแขนเจ้าภาพ ช่วงพนักงานที่มานำเก็บของเด้อ เก็บเขาเก็บตู้ลำโพง เก็บโน่นเก็บนี่ นี่นะคือช่วงท่านใดอยากผูกแขนกับหลวงพ่อใหญ่ กับอาจารย์พัฒนา ก็จั่งผูกตอนนั้น ตอนนี้บ่ทันผูกละ ถวายทานเรียบร้อย ส่วนสิเก็บของแล้วประมาณ 15 นาทีพุ้นละ จั่งมาผูก พอหลวงพ่อลาวก็มีงานหลักก็คืออยู่วัดก็บ่เฮ็ดหยัง ต้อนรับแขกผูกแขนให้คนนี่ล่ะ โอ้ย ยิ้มแย้มแจ่มใสอยู่แหม อัดวิดีโอป่ะนี่ นี่อัดวิดีโอป่ะนี่ อัดครับ อัด โทษ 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 ไม่ธรรมดา หลวงพ่อสุภรัตน์ หลวงพ่อสุภรัตน์ที่ไปทั้ง เห็นผู้นี้เห็นผู้นั้นแล้วก็ค่อยคิดฮอดพ่อใหญ่กำนันมีชัย พ่อน้อยของพวกเฮา หาที่เหลืองหล่อง ครับ ครับ เสียงดีอยู่ เสียงเขาดีอยู่ เพราะมันบ่ห่าง มีความเป็นผืนแผ่นคือมดแดงคืออาตมาว่านั่นแหละ คืนสู่ ให้อยู่ดีมีแฮง ร่างกายแข็งแรงกันทุกคน นี่คือมนุษย์สมบัติ คุณพ่อหลอดก็ได้แล้ว ความมีจิตใจสูงส่ง สวรรค์สมบัติคือความมีอารมณ์แจ่มใส บ่ขุ่นบ่มัวก็ได้แล้ว สิ่งที่ประจักษ์แก่สายตาตอนนี้คือบริวารสมบัติ มีแต่ผู้มีศีลสำรวม มีแต่ผู้มีจิตใจอันสงบเยือกเย็น ผู้มีสติปัญญาเป็นบริวารของพ่อ รวบละมนุษย์สมบัติ สวรรค์สมบัติ บริวารสมบัติ มาร่วมกันอยู่ในที่ตรงนี้ เอานั่งเรื่องลูกๆ เด้อ บัดนี้เด้อ คุณลูกมาประจำใครเทศน์เด้อ คุณลูก คุณลูกมาประจำการเทศน์ให้ธรรมเฮา พอสิได้พากล่าว เจ้าไปไสว่าสิให้ มาผู้เดียวกันบ่ ลูกๆ อยู่ไสน้อ ลูกแม่พูนเฮา มาประจำเครื่องการเทศน์ เรามานั่งดูของใครจะทำ มีทั้งศีล มีทั้งทาน มีภาวนา อยู่ด้วยกัน ศีลมันประโยชน์ ข้าพเจ้าขอน้อมถวาย คำนี้คือศีลเด้อ อันนี้จะผูกผม ผูกตอนลูกหลานเก็บของผม หลังนั่งลงกันลูกนะ นั่งลงก่อน เอาเชิญคุณพ่อบัดนี้ ครับ ช่วงนี้